ఈరోజు నేను ఫ్రిడ్జ్ టూర్ చేస్తాను. ఈ ఫ్రిడ్జ్ మా దగ్గర టూ ఉన్నాయి. ఒక పాతది ఒకటి వస్తుంది, ఇయర్స్ వస్తుంది. ఇంకా ఇది 3 స్టార్. సో చూసేద్దాం. సో ఇది మా ఫ్రిడ్జ్. ఇక్కడ ఫ్రెష్ 0 జోన్. దీనిలో మీట్, పెరుగు అన్నీ పెట్టుకోవచ్చు, సీడ్స్ అన్నీ పెట్టుకోవచ్చు. దీనిలో లెమన్స్ పౌడర్స్ పెట్టుకోవాలి. దీనిలో మనం ఏమైనా కూల్ డ్రింక్స్ తెచ్చినప్పుడు అవి పెట్టుకోవాలి. లాస్ట్ మాత్రం సాసెస్ అవి పెట్టుకోవాలి. ఫ్రెష్ జోన్లో ఫ్రూట్స్ వెజిటబుల్స్ ఏమైనా పెట్టుకోవచ్చు. ఇక్కడ సెకండ్ ఫ్రిడ్జ్ పప్పులు ఇవన్నీ పెట్టుకుంటూ, ఇక్కడేమో బిర్యానీ మసాలా, ఇక్కడేమో మా డాడీకి ఇలా గుచ్చుకొని తినేవి, ఇదేమో కింద లాస్ట్లో బెల్లం. లాస్ట్ దానిలో ఫ్రూట్స్ అండ్ వెజిటబుల్స్ పెట్టుకుంటాం కదా. సో మా ఇంకా అది ఉంది కదా అని మేము గోడ్ స్టడీస్ ఇవన్నీ ఇలా పెట్టుకుంటాం.